আস্তা কাম করিয়া যুদি ঘুমাইতা পারইন, ঘুমর ঘরো যুদি মউত অইযায়, তে মরতে দেরি অইবো, জান্নাতো যাইতে দেরি অইতো নায়। মা বইন অকল খিয়াল করউক্কা, রেকর্ডর ই কথাখানাইন হুনইন জানো, পাঁচটা কাম করিয়া ঘুমাউক্কা। রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামে তান সাহাবী হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে এই পাঁচটা কামর নির্দেশ দিছলা। এই পাঁচটা কাম হুনতে বড় কঠিন, করতে বড় সহজ। আর এই পাঁচ কামর বিনিময়ে বন্দা জান্নাতি অইযাইবো। সুবহানাল্লাহ। ঘুমাইবার আগে 4000 দিনার আল্লার রাস্তায় সদকা করিয়া ঘুমাইতা। হযরত আলীয়ে ফরমাইলে, "ইয়া রাসূলুল্লাহ, আমি গরিব মানুষ, আমি 4000 দিনার কিলা দিমু? 1 দিনারে বাংলার 280 টেকা, 100 দিনারে কত টেকা? তাইলে 1000 দিনারে প্রায় লাখ 1.5 লাখ টেকা, 4000 দিনারে বাংলার প্রায় 6-7 লাখ টেকা। এত টেকা ডেইলি ঘুমাইবার আগে দিতা কিলা?" নবীজিয়ে ফরমাইন, "ও আলী, আমার যে উম্মতে ঘুমাইবার আগে চাইরবার আলহামদুলিল্লাহ পড়িয়া ঘুমাইবো, আল্লায় তার আমলনামাত 4000 দিনার সদকার সওয়াব দান করবো।" কয়বার আলহামদুলিল্লাহ? জুরে কইতে অইবো কয়বার? আরো জুরে কয়বার? রাজি আছি নি? কষ্ট অইবো নি? পড়মু নি? মোবাইল নু দেখানি বন্ধ করতে অইবো। কানে দি আড়াইয়া নু চুপ দের খালি। মুসলমানর পুয়া কানে দি ডিবা দিয়া চুপ দের। লা হাওলা ওয়ালা কুওয়াতা। আল্লার হাবিবে ফরমাইন, আলী, ঘুমাইবার আগে আমার উম্মতে যেন এক খতম কুরআন শরীফ পড়িয়া ঘুমায়। এক খতম কুরআন শরীফ পড়া তো সহজ কথা নায় রে ভাই। চন্দরপুরর পাঁচজন হাফিজ সাবরে দিয়া সন্ধ্যাবেলা কুরআন শরীফ খতম ধরাইন। ফজরর নমাজ পড়িয়া আইয়া মুরব্বি অকল দোয়াত শরিক অইন। তাইলে সারা রাইত যায়গি কুরআন শরীফ খতম করাত। নবীজিয়ে ফরমাইন, আলী রে, ঘুমাইবার আগে যুদি আমার কুনু উম্মতে কুলহু আল্লাহ তিনবার, সূরা ইখলাস, কুলহু আল্লাহ তিনবার যুদি কুনু উম্মতে পড়িয়া ঘুমায়, আমার এই উম্মতর আমলনামাত আল্লায় এক খতম কুরআন শরীফর সওয়াব দান করিলাইবা। আর আশা করি মনো রইবো তো? আলহামদুলিল্লাহ কয়বার? কুলহু আল্লাহ। আল্লার হাবিবে ফরমাইন, আলী, ঘুমাইবার আগে আমার উম্মতে যেন জান্নাতরে খরিদ করিয়া ঘুমায়। সুবহানাল্লাহ। জান্নাতর মূল্য দিয়া ঘুমানি সহজ কথা নায় গো ভাই। জান্নাত কেমন দামি জাগা। আব্দুল আহাদর বাড়ি, অমুকর বাড়ি আর হমুকর বাড়ি বেচলে জান্নাত একটা মিলবো? জি না। বাংলাদেশ বেচলে মিলবো? জি না। পৃথিবীর জমিনো যত সোনা গয়না, মণি মুক্তা, টেকা পয়সা, ধন সম্পদ, যত নিয়ামত আছে গো ভাই, এই পৃথিবীর জমিনো যত সম্পদ আছে, সব সম্পদরে যুদি একবার দুইবার নায়, কয়েক কোটি বার যুদি কুনু মানষে বিক্রি করে, এর বাদে যে সম্পদর মালিক অইবো, এই সম্পদ দিয়া আল্লার জান্নাতর একটা জানালার ছিটকারির দাম দেওয়া সম্ভব অইতো নায়। এত দামি জান্নাত। সুবহানাল্লাহ। ই জান্নাতখান ডেইলি কিভাবে খরিদ করিয়া ঘুমাইবা? নবীজিয়ে ফরমাইন, আলী রে, আমার কুনু উম্মতে যুদি ঘুমাইবার আগে মাত্র তিনবার দুরূদ শরীফ পড়িয়া ঘুমাই যায়, আল্লাহ রাব্বুল আলামিনে আমার উম্মতর দরবারর লাগি তার জান্নাত খরিদ করার সওয়াব দান করিলাইবা। দুরূদ শরীফ কয়বার? জুরে কউক্কা কয়বার? দুরূদ শরীফো ফায়দা আছে নি গো ভাই? জুরে মাতউক্কা, ফায়দা আছে নি? তবে জুশর দুরূদ শরীফ না সহি শুদ্ধ দুরূদ শরীফ? পাগলামির দুরূদ নি না শান্ত মাথায় দুরূদ? হ্যাঁ, আমরার দেশো মাঝে মাঝে জুশে দুরূদ চলে, জুশে জিকির চলে, জুশে ওয়াজও চলে। মাতইন না কেনে? মানষর মাঝে বেশিরভাগ জুশ, ইলাও আছে উঠিয়া কয়, "রে বা, কিতা ওয়াইজ আনলো, একটা বার ইলকা দিল না।" মানে বুলে, তার বেটার বাজারি তো অইলে মজা লাগে। চালাও! মানইন না? চালাও কইয়া জালের জুলে দিল, আর মাঝে মাঝে গান গাইল। আইলায় না রে লেমটা বাবা বাসর গান। ইরে বাবা রে, বুঝা যায় আল্লায় তার ভিতরে খালি কুতকুতি করে। লেমটা বাবা আইয়া কিতা করতা? তুমারে উদলা করতা নি? কপাল পুড়া। অতা বুঝিল জিকির। এই গিয়া আরো গিয়া বার করছিল একটা কিতা? পানি গড়গড়াইয়া পড়তাছে, বাবা আমায় ডাকতাছে, আয় রে জাদুমণি আমার বুকে। আমি হুনিয়া কইলাম, "তোর বুকো থাকি কিতা দুষ দিত নি?" ভূতর ভূত, অতা বুঝিল জিকির, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। অউ যেন ফুলতলি সাব বাড়ি, লাখ লাখ মানষে যেন মাগরিব বাদে বড় সাব কিবলার লগে জিকির করলা, কুনু পাগলামি আছে নি? সোনা ভাইয়াইন, জুরে কও, কুনু পাগলামি আছে নি? অউ যুদি আল্লায় দেয় আপনারা যাইন, আগামী 3-4 মার্চ, জানিয়ার না, হয়তো নাও অইতো পারে, তবে আমার মনে সাক্ষী দেয়, মাগরিবর নমাজ পড়িয়া বড় সাব থাকলে ইনশাআল্লাহ কিছু জিকির আজকার অইবো। 3-4 মার্চ আন্তর্জাতিক শানে রিসালত মহাসম্মেলন, দাওয়াত পাইছইন না নি আপনারা? মনো থাকবো তো ইনশাআল্লাহ? কয় তারিখ? 3-4, 2 দিন ব্যাপী আন্তর্জাতিক শানে রিসালত মহাসম্মেলন সিলেট সরকারি আলিয়া মাদ্রাসা মাঠো। মিশর, পাকিস্তান, তুরস্ক, Saudi, Mecca, Medina, London লাগাইয়া দুনিয়ার বিখ্যাত স্কলার অকল, আলিম অকল আইরা, এরা নবীজির শান মানর বয়ান করবা। সুবহানাল্লাহ। আমরা ইনশাআল্লাহ যাইতে রাজি আছি তো? জুরে কউক্কা ইনশাআল্লাহ। আমার অনুরোধ থাকবো, অন্তত পক্ষে আমরা ফেঞ্চুগঞ্জ গোলাপগঞ্জর, ফেঞ্চুগঞ্জ, গোলাপগঞ্জ, দক্ষিণ সুরমা, বিশ্বনাথ, ই সিলেটর চাইরো কান্দার তিনো চাইরো উপজেলার মানুষ ইনশাআল্লাহ আমরা 2 দিন হাজির থাকতাম আল্লাহ যদি। কউক্কা ইনশাআল্লাহ। পারবা না ইনশাআল্লাহ? পারতাম না নি? আল্লায় তৌফিক দিলে গেলে যাইন জানো, গিয়া দেখইন জানো, জিকিরো পাগলামি আছে নি। মাই গো মাই, আমরার বাড়িত আনে বেটায়, সুন্দরপুরর ওয়াজে বেটায় আনছে রে বা, আফ্রিকা তনে এক বেটা লামাইছে, আনাইলে থাইল্যান্ড তনে লামাইছে, বাবারে যে জুশর জিকির দিছে, বুঝা যায় গাইলে সিয়া সুপ দেখে। মাতইন না? আফসোস লাগে আমার যে ই পাগলামি কেনে। সোনা ভাইয়াইন, পাগলামি করইন না জানো, দুরুদো পাগলামি, জিকিরো পাগলামি চলবে? জুরে কউক্কা, চলবো নি? আন্দাজে আনাইয়া বানাইয়া দুরুদ পড়ইন না জানো, সহি শুদ্ধ দুরুদ পড়ইন জানো। যেটা আপনার গেছে সহজ অয়, অউ দুরুদটা আপনে পড়ইন জানো। কারণ দুরুদর উছিলায় মানুষর মরা দিল জিন্দা অইযায়। জুরে কইন না সুবহানাল্লাহ। দুরুদর উছিলায় মানুষর অভাবরে আল্লায় দূর করিয়া দিলায়। দুরুদর উছিলায় মানুষর জীবনর রংরে আল্লায় পাল্টাইয়া দিলায়। দুরুদর উছিলায় নবীর লগে উম্মতর মহব্বত পয়দা অইযায়। দুরুদর উছিলায় খাবে খিয়ালে নবীজির দিদার নসিব অইযায়। দুরুদর উছিলায় মউতর ঘাটে ইমান নসিব অইযায়। দুরুদর উছিলায় কবরো নবীর উম্মতে নবীরে চিনার উপায় অইযায়। দুরুদ যার আমলনামাত যত বেশি অইবো, কিয়ামতর ময়দানো অত আগে আগে ই মানুষটা নবীজির শাফাআত পাইয়া জান্নাতো যাইবো। সোনা ভাইয়াইন, সহি শুদ্ধ দুরুদটা, লাম্বা বাড়ার দরকার নাই, যেটা আপনার গেছে সহজ অয়, অউ দুরুদটা আপনে সুন্দর করি পড়বা। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এনাফ। صلى الله على محمد وعلى آله وأصحابه وسلم. اللهم صل على سيدنا محمد النبي الأمي وآله وبارك وسلم. এই দুরুদ যুদি আপনে আমল করতা পারইন, শুক্রবারে আসর মাগরিবর মাঝখানো যুদি 80 বার পড়তা পারইন, আল্লায় 80 বছরর গুনারে মাফ করিয়া দিলে। অলা যেকুনু দুরুদ আপনে ঘুমাইবার সময় আস্তে আস্তে তিনবারটা পড়বা, নিচে তিনবার, তিনবার দুরুদ পড়লে এই জমিন তনে আপনে জান্নাতরে খরিদ করিয়া যেন বিদায় অইলা। জুরে কইন সুবহান। কথাখান মনো থাকবো নি? যাবো। এই দিলাইতা। কুনটা বালা খাইছলত? ভাঙ্গানিত সওয়াব বেশি না লাগানিত সওয়াব বেশি? আমরার বাজারো কুনটায় বালা বাজার পাইছে? হ্যাঁ? বালা পাইছে লাগানিত, নানি? লাগানিত বালা পাইছে। কেনে? বুলে, আমরা লাগাইতে মজা লাগে। মামু আইয়া ভিতরে ভিতরে কয়, "মামু, একটা চুপ অই যাও।" অউ যেন রোজা মাস আর কত বেটাইন্তে দেখবায়নে বাজারো কুটলা কুটলি। আপনারার বাজারো রোজা মাসো চুপ অয় নি চাবো? কত বাড়িত চুপ অয়। কত বেটিন্তে রোজা মাস আইবার আগে কর, "আল্লাহ, রোজা আনি রে কপাল, কুন মরকি আর আমার লাগি।" লো খালা আম্মা, চাচি আম্মা, মইজি, আম্মাজি, মাওইজি, ইলা কও কেনে রে গো মাই? বুলে, "রে পুত মাতিস না, রোজা আনি রে পুত, আমার লাগি গজব আর।" বুলে, "ও চাচি, কিতা অইছে?" বুলে, "রে পুত, রোজা রাখি আরলে আমরা ঘরর মাইলে নওরার মুখে দি চাওয়া যায় না। ই মাইলে নওরার মুখে দি খালি আগনির লুক্কা।" বুঝছো নি বেটি, কারে মাইলে নওরা ডাকে? চাচারে, চাচারে মাইলে নওরা। আল্লায় মাফ করউক, এমন অভিশপ্ত অওয়ার দরকার নাই। নিজর বিবি বাচ্চার লগে সুন্দর আচরণ খান করইন যান। রোজা রাখিয়া যুদি এখান তকে উপরে পড়লো ইয়া দরবারো লাগি যায়, মাটির বায় চাইয়া আল্লার ওয়াস্তে কইন যানে বুলে, "বা আমি রোজা, আমি তোর লগে মাততাম চাইয়ার না।" মাতইন না সাব অকল। রোজাখানরে ইজ্জত দিবা, কিয়ামতর ময়দানো অউ রোজা আপনার লাগি ঢাল অইয়া জাহান্নাম তনে মুক্তি দিয়া জান্নাতো লইয়া যাইবো। আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। দুইজনর বিবাদ ভাঙ্গানি সওয়াব নি না গুনা? মাতলা না, সওয়াব না গুনা? নেকি না গুনা? নেকি না নি? অখন ডেইলি রাইত দুইজনর মাইর পাইতা কইয়ার ভাঙ্গাইতা কানো? না বারে যিতা ডেইলি রাইত ঘুমাইবার আগে যে কে কে মাইর করছো, আমি ভাঙ্গানিত আইছি। বাদর দিন বাজারো গিয়ালে মানষে চিল লাগাই দিবা, কইবো, "অউ এইন অইলা আমরার গাউর হাউসর বিচারি।" অত বড় সাইনবোর্ড এখান লাগবো করে। মাতইন না, অখন আপনে ডেইলি মাইর পাইতাও নায়, ভাঙ্গাইতাও পারতা নায়। নবীজিয়ে কুনাকুনি কইয়া দিছইন, আল্লার হাবিবে ফরমাইন, "ও আমার উম্মত অকল, তুমরা ডেইলি 10 বার ইস্তেগফার পড়িলাইও।" আমার উম্মতে যুদি ডেইলি ঘুমাইবার আগে 10 বার ইস্তেগফার পড়িলায়, তে দুইজনর বিবাদ মিটানির সওয়াব আল্লায় দান করিলে। 5 নম্বরে নবীজিয়ে ফরমাইন, ঘুমাইবার আগে একটা হজ করিয়া ঘুমাই। সুবহানাল্লাহ। পুবাল হাওয়ারে তুমি পশ্চিমে যাও কাবার পথে বইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। যাও রে বইয়া এই গুলামের সালাম খানি লইয়া। কাবার জিয়ারতে আমার সম্বল নাই যে ভাই, সারা জনম সাধ ছিল যে মদিনাতে যাই রে ভাই, মদিনাতে যাই। মিটলো না সাধ, দিন গেল মোর, দুনিয়ার বুঝা বইয়া রে সালাম খানি লইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। পুবাল হাওয়ারে তুমি পশ্চিমে যাও কাবার পথে বইয়া। যাও রে বইয়া এই গুলামের সালাম খানি লইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। সব মুমিন মুসলমানর অন্তরো কাবা শরীফর আগুইন আছে নি না নাই গো ভাই? সব মুমিন মুসলমানর অন্তরো নবীজির রওজা মুকাদ্দাস মদিনা মুনাওয়ারার আগুইন আছে নি না নাই? জীবনে একটা বার অইলেও আল্লাহ, আল্লাহর রসুলর বাড়ি আমরা যাইতাম চাই নি না চাই না? আমার নবীজিয়ে ফরমাইন, উম্মতর দল রে, ঘুমাইবার আগে একটা হজ করিয়া ঘুমাইও। কোটি টেকা খরচ করাও লাগলো না, লাখ টেকা খরচ করাও লাগলো না, মেহনত করা লাগলো না, ময়দানে আরফাত গিয়া কষ্ট করা লাগলো না। রে আমার উম্মত অকল, ঘুমাইবার আগে যদি আমার কুনু উম্মতে যদি চাইরবার কলিমা তামজিদরে সুন্দর করিয়া শুদ্ধ করিয়া পড়তো পারে, আমার উম্মতর আমলনামাত আল্লায় একটা হজ্জর সওয়াব দান করিলাইবা। আমার বন্ধু অকল, নবীজির কথা অনুযায়ী হজ তো কুনু স্বাভাবিক কথা নায় গো ভাই। আল্লাহর হাবিবে ফরমাইন, 9 জিলহজ্জা আরফার ময়দানো আমার কুনু উম্মত যখন আইয়া হাজির অইবো, আল্লাহর বন্দা যদি ময়দানর মাঝে জাগা অইও না, ময়দানে আরাফাত লক্ষ লক্ষ মানুষ জমা অইয়া যদি আরফার ময়দানো কুনু মানুষ ঠিকমতো খাড়া অইতে পারে না, একটা পাও ময়দানো আরফাত রাখিলায়, আর একটা পাও ময়দানো আরফার বারাও যদি থাকে, ইলাও যদি মানুষ অইন, এক পাও যদি ময়দানে আরফার ভিতরে রাখিয়া 9 জিলহজ্জাত যদি আল্লার বন্দা হাজির অইযায়, নবীজিয়ে ফরমাইন, আরফার ময়দান তনে আমার উম্মতরে আল্লায় অলা নিষ্পাপ করিয়া বিদায় করবো, যেভাবে একটা বাচ্চা তার মার পেট তনে নিষ্পাপ অইয়া জমিনর মাঝে আয়। আশা করি কউক্কা, ই হজটা আমরার লাগি বড় এক নিয়ামত নি না নিয়ামত নায়? এই নিয়ামতর মালিক ডেইলি আপনে ঘুমাইবার আগে চাইরবার কলমা তামজিদ পড়িয়া ঘুমাইবা, আল্লায় একটা হজ্জর সওয়াব আপনার আমলনামাত দান করবা। জুরে কইন সুবহান। অউ কয়টা আমল? জুরে কউক্কা কয়টা? পাঁচটা আমল। 1 নম্বরে চাইরবার আলহামদুলিল্লাহ কয়বার? সোনা ভাইয়াইন, আমার আঙ্গুলেদি চাইয়া কউক্কা, আলহামদুলিল্লাহ কয়বার? যুবক ভাইয়াইন, জুরে কও কয়বার? মা বইন অকলে খিয়াল করবা, আলহামদুলিল্লাহ চাইরবার, কুল হু আল্লাহ, কুল হু আল্লাহ, দুরুদ শরীফ, দুরুদ শরীফ, ইস্তেগফার শরীফ, ইস্তেগফার শরীফ, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গফুরুর রহিম, অথবা আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি, অথবা আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহাল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। যে ইস্তেগফারটা আপনার গেছে শুদ্ধ অয়, সুন্দর অয়। মাতখান আমি বুঝাইতে পারছি? যে ইস্তেগফার আপনার গেছে শুদ্ধ, সুন্দর অইবো, অউ ইস্তেগফার 10 বার, কলমা তামজিদ, জুরে কউক্কা, কলমা তামজিদ চাইরবার। আর ডেইলি একটা কাম করইন জানো, পারলে ঘুমাইবার আগে অজু খান করিয়া ঘুমাইন জানো। কিতা? আমার পীর ও মুর্শিদ ফুলতলি সাবে কইতা, অজু করিয়া যে মানুষ ঘুমায়, তার রুহটারে শয়তানে দখল করতো পারে না। ই রুহরে আল্লায় বিশেষ এক শক্তি দান করিলা। সুবহানাল্লাহ। যদি আপনে অজু করিয়া ঘুমাইন, দুইটা ফায়দা। নবীজিয়ে ফরমাইছইন, যদি কুনু মানুষ অজুর হালতে মউত অইযায়, তাইলে তার মউত স্বাভাবিক মউত না, ই মানুষটার মউত অইলো শাহাদতর মউত। জুরে কইতা নায় সুবহানাল্লাহ? শহীদি দরজা নসিব অইযায়। সুবহানাল্লাহ। 2 নম্বরে, অজুর হালতে যে মানুষ চলে, পারিতমান শক্তি তারে শয়তানি দুষ্টামি, শয়তানি দুষ্টামি, গুনার কামে তারে কম পায়। মাতইন না কেনে মাতছাব? ঠিক নি না ঠিক নায়? অজু করিয়া ঘুমাইলে বড় ফায়দা। কেনে আমরা ঘুমাইবার সময় তো একটা দোয়া পড়িয়া ঘুমাই। আমরা একটা দোয়া পড়িয়া ঘুমাই নি? আল্লাহুম্মা বিসমিকা। অন্তা কউক্কা, আল্লাহুম্মা বিসমিকা। এর অর্থ কিতা? ও আল্লাহ, আমি তুমার নামর উপরে মরলাম, তুমি যুদি জিতা করো তে আমি জিতা অইতাম, আর নাইলে চাচা main switch off অইযিতা। মাতইন না? তাইলে বুঝা গেল ঘুম একটা মউত। সোনা ভাইয়াইন, ঘুম কিতা? ঘুম একটা মউত। ই মউতর আগে যুদি আপনে অজু করিয়া মরতা পারইন, অর্থাৎ যুদি অজু করিয়া আপনে ঘুমাইতা পারইন, কত জুয়ানে মনে মনে কর, কইরা তোরে বাবা হাছা, যে ঠান্ডার দিন পানি ছইতে যে ডর। দেখইন জানো, অজু ঠান্ডার দিন কত বেটাইন্তর অজু দেখি আমি একলা একলা হাসিতাম, এরে পানিত গিয়া খালি চোর। ফুসি ফুসি মারি দে। আমি কই, "ও ভাই, অত মরকি লাগবো কেনে তোর? ও বাবা, যুদি পানিয়ে খাইলায় তোরে, তে তৈয়ম্মুম করিলা, উম্মতে মুহাম্মদীর লাগি আল্লায় তৈয়ম্মুমর সুযোগ দিছে।" মাতইন না কেনে? দেখইন জানো, ইলা আরো কুনু বেয়াক্কল পাইলিবা, উঠিয়া কইবো, "তৈয়ম্মুমর কুল্লি কিলা?" অলা বেজাতে কইবো। অন তৈয়ম্মুমর কুল্লি আছে নি? লেতে মাটির দলা মুখো আরাইয়া লাড়া দে দুইটা। লা হাওলা ওয়ালা কুওয়াতা। তৈয়ম্মুমর কুল্লি উল্লি নাই। তৈয়ম্মুমর ফরজ কয়টা? মাতইন না কেনে, কয়টা? শরমাইরা নি বা সাব? কউক্কা, তৈয়ম্মুমর ফরজ কয়টা? বউত মুসলমানর ফুয়া আছে, ফরজ গুসলর ফরজ আদায় করে না। শরমর কিচ্ছু না। জিকাই বুলে ফরজ গুসলর ফরজ কয়টা? হুমু মুমু খাইবো খালি। আর যুদি বেশি আধুনিক অইযায়, তে হে মনে করবো তিন চাইরটা অইবো। লেতে একটা মনে ব্রাশ করা, এগু টাওয়াল আনা, আর এগু অইলো বিদেশি সাবান দি শ্যাম্পু দি গুসল করা। হে তার যেলা বুঝছো। তৈয়ম্মুমর ফরজ কয়টা? 1 নম্বরে নিয়ত, জুরে কউক্কা, 1 নম্বরে কিতা? নিয়ত করতাম আমি কুন উদ্দেশ্যে তৈয়ম্মুম? কররাম না কিতা? 2 নম্বরে পাক মাটির উপরে আত লাগাইয়া মুখমণ্ডল মাসেহ করা, 3 নম্বরে পাক মাটির উপরে আত লাগাইয়া দুই আতর কনি পর্যন্ত। অউ নায়নি শেষ? মাতইন না, অউ শেষ নায়নি? আপনে যদি অজু করতে কষ্ট অইযায় মনো করইন, উম্মতে মুহাম্মদীর লাগি আল্লায় তৈয়ম্মুমর ব্যবস্থা রাখছে, আপনে তৈয়ম্মুম করিয়া ঘুমাই যাইন। ফায়দা কিতা? বুলে আপনে ঘুমানির বাদে আপনার এই রুহটারে আইয়া শয়তান মামুয়ে দখল করতা পারতা নায়। আল্লাহ চাহে তো এই রুহটা আপনার দেহ তনে বারইয়া মক্কা মদিনা গিয়া ঘুরিয়া আল্লাহ, আল্লাহর রসুলর বাড়ি গিয়া চক্কর দিয়া আইবার ক্ষমতা আল্লায় দিলাইতো পারে। কথা মনো থাকবো নি? ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আরো জুরে কউক্কা ইনশাআল্লাহ। কয়টা আমল কইছি? না, অউ তো আস্তে মাতইন না। কয়টা? ছয়টা। পাঁচটা কইছি অউ হাদিসর, আর একটা কইছি আলাদা। কয়টা? ছয়টা আমল মনো থাকবো তো? আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। জুরে কউক্কা আমিন।